ก่อนบักเสียงมันสิตายน่ะ อีคำแก้วมันเป็นงู แล้วมันไปกัดคอบักเสียง บักเสียงก็เลยตาย แต่ตอนนี้น่ะบ่ฮู้ว่าบักแยมมันเฮ็ดอันเดออยู่ แล้วบักปัญญาก็จักหายไปไส ซอกบ่เห็น แล้วบักเจาะมันกำลังปรึกษากับอีเรนูอยู่ เรื่องบักดอนไปลักพระ แล้วบักหำแล่นก็ติดต่อบ่ได้เดี๋ยวนี้ แล้วนายฮ้อยไปปาร์ตี้กับบักจนบั้งไฟพุ้น แล้วช้างสะพัดมาเสีย ยากกันไปซอกอีก แล้วพญาแหว่งพัดเอารถไถมาแก่บักเสียงไปหาสัปเหร่อหั่น ฟาดไปเห็นบักรอดสี่ขู บักมืดพัดแล่นไปวัด ไปเห็นบักป่องมันปลูกผักอยู่ แต่บักทองนั้นมันฆ่าแม่มันแล้ว แม่ใหญ่จ้อยสะพัดมาถืกฟ้าผ่า ไปจัดงานศพให้ลาว ลาวพัดฟื้น บักปอบดำก็เลยชวนกันไปงานศพบักเสียงคือเก่า อันนี้แหละเรื่องราวของมันนะ ไปก่อนเด้อ เฮ้ย อย่าฟ้าวไป อย่าฟ้าวไปด้วย เอา แม่นอันเดออีก เว้าอีกรอบดู กูยังงงอยู่นี่ โอ้ย มึงงงตายนะ กูฟ้าวไปซื้อดิน เขาสิปิดหนี้ป่ากูแล้วนี่ อุ้ย เนาะ ห่าแดงเลย